আইজ যদি আমার ছেলেরে 1.5 তনে 2 ঘন্টা অ্যাক্সিডেন্টর জাগাত যদি না রাখিয়া এরে যদি মেডিকেলর হাওলা লইয়া যাওয়া যাইতো, তে আইজ আমার ছেলেটা হয়তো আল্লায় থুইয়া গেলা অনে, বাঁচলো অনে। বিগত বুধবার 18 তারিখ সড়ক দুর্ঘটনায় মর্মান্তিকভাবে আমার স্ত্রী এবং আমার ছেলে সিয়াম, ঘটনাস্থলে আমার স্ত্রী মারা গেছইন, আর উসমানী মেডিকেল যাওয়ার পরে আমার ছেলে মারা গেছে। আমি প্রিয় দেশবাসীর কাছে দোয়া চাইরাম, আমার ছেলে এবং আমার স্ত্রীর লাগি সবাই দোয়া করবা। আর আমার মেয়ে এবং আমার ছেলে আরও দুইজন, একজন ছেলে আর দুইজন মেয়ে আছইন, তারার লাগিও দোয়া দরখাস্ত। আইজকে লাইভে আইয়া একটা কথা কওয়ার উদ্দেশ্য অইলো যে সড়ক দুর্ঘটনা আইজ আমার অইছে, অন্য কেউরও অইতো পারে, কিন্তু আপনারা তাৎক্ষণিক যে কুনু মানুষর যে কুনু যে জাগাতউ অ্যাক্সিডেন্ট করউক, তাৎক্ষণিকভাবে চিকিৎসা দিবার চেষ্টা করবা। আইজ যদি আমার ছেলেরে 1.5 তনে 2 ঘন্টা অ্যাক্সিডেন্টর জাগাত যদি না রাখিয়া এরে যদি মেডিকেলর হাওলা লইয়া যাওয়া যাইতো, তে আইজ আমার ছেলেটা হয়তো আল্লায় থুইয়া গেলা অনে, বাঁচলো অনে। কিন্তু আমি বুঝিয়া উঠতা পারছি না, আমার ওই সময় জ্ঞান নাই, কিচ্ছু নাই, আমি কইতা পারি না। কিন্তু বাদে আমার আত্মীয় স্বজন সবাই কইছইন যে 2 ঘন্টা ইখানো লইয়া বইয়া তারা তামশা করছে, লাইভ করছে, ভিডিও করছে। লাইভ ভিডিও করিয়া তো ভাই একটা মানষর জীবন বাঁচানি যায় না। জীবন বাঁচাইতে অইলে একটা মানষরে আপনে যে কুনু একটা ক্লিনিকর হাওলা বা যে কুনু একটা হাসপাতালর হাওলা লওয়া লাগে। আইজ যদি হাওলা লইতা, যে কুনু কেউ যদি, আইজ যদি আমার বাইচ্চাটারে, একজন তো জাগাত স্পট ডেড অইগেছইন, ঠিক আছে, আমার বাইচ্চাটারে যদি লইয়া হাসপাতালো যাইতাগি বা আইসিইউত নিয়া ভর্তি করা যাইতো, তারে বাঁচাইল যাইতো ইনশাল্লাহ। তো কিতা করমু, খোদার হুকুম, আমার কপালো নাই, এরলাগি ই অবস্থা অইছে আমার ছেলেটার। তবে আমি দেশবাসীর গেছে চাইরাম যে করজোড়ে আত জোড় করি চাইরাম, আর যদি কুনু জাগাত অ্যাক্সিডেন্ট করিয়া এরকমভাবে কেউ যদি ইয়ে থাকে, তাইলে আগে তাৎক্ষণিকভাবে আপনারা মেডিকেলর হাওলা লওয়াইবা, যেসাতাত গাড়ি দিয়া যে কুনু খানো যেসাতা অইলেও। আমার আকুল আবেদন থাকবো, আর যেন আমার লাখান আর কুনু ছেলে বা কুনু মানুষ দুনিয়া থাকি ইলান যায় না চিকিৎসার অভাবে। আর আমি প্রিয় দেশবাসীর গেছে দোয়া চাইরাম, আমার লাগিও দোয়া করবা, আমার ছেলে মেয়ে বাচ্চা কাচ্চা সবর লাগি দোয়া করবা।